సో హాయ్ వ్యూయర్స్, వెల్కమ్ టు డిజిటలెన్స్. సో తమ్నెల్లో చూసారు కదా. సో రింగ్ టోన్ను క్రియేట్ చేస్తూ ఆన్లైన్లో ఎలా ఎర్న్ చేయాలి అనేది టాపిక్లోకి వెళ్దాం. ఎవరైతే మొదటిగా నా ఛానల్ని ఈ వీడియో చూస్తున్నారో వాళ్ళు సబ్స్క్రైబ్ చేయండి. అలాగే మీకు నా నోటిఫికేషన్ ఎప్పుడు రావాలంటే బెల్ ఐకాన్ని క్లిక్ చేయండి. థ్యాంక్ యూ. సో టాపిక్లోకి వెళ్దాం. సో రింగ్ టోన్స్ని క్రియేట్ చేయడం ద్వారా ఆన్లైన్లో ఎర్న్ చేయొచ్చా? సో ఫర్ ఎగ్జాంపుల్ యూట్యూబ్లోకి వెళ్ళి చూద్దాం. రింగ్ టోన్స్ ఎంటర్ చేశాను. సో కిందికి స్క్రోల్ చేసి చూద్దాం. రింగ్ టోన్స్కి ఎవరైనా చూస్తారా, అంత స్కోప్ ఉందా? సో చూడండి, చూసారా 3 months అవుతుంది ఈ రింగ్ టోన్ అనేది అప్లోడ్ చేసి 1.7 million మెంబర్స్ని చూశారు. సో నెక్స్ట్ కిందకి వెళ్దాం. అలాగే చూసారుగా డేవిల్ రింగ్ టోన్స్ 25 seconds మాత్రమే ఉంది. సో ఇది చూసారుగా 12 million వ్యూస్, అంటే 12 లక్షల మంది చూశారు. సో ఈ విధంగా మనం రింగ్ టోన్స్ క్రియేట్ చేస్తూ కూడా ఎర్న్ చేయొచ్చు. సో ఇప్పటి వరకు రింగ్ టోన్ క్రియేట్ చేస్తూ ఎర్న్ చేసే వీడియో అనేది యూట్యూబ్లో ఎవరికి చెప్పలేదు. సో పూర్తిగా మన ఛానల్లోనే ఈ వీడియో రావడం జరుగుతుంది. సో అలాగే ఒక ఛానల్ని తీసుకొని సో ఆ ఛానల్ వాళ్ళు ఎప్పటి నుంచి చేస్తున్నారో ఒకసారి చూద్దాం. ఫర్ ఎగ్జాంపుల్ రింగ్ సౌండ్ అనే వెబ్సైట్లో మన ఛానల్లో చూసినట్లయితే 84,000 మెంబర్స్ సబ్స్క్రైబర్ ఉన్నారు. సో వీళ్ళు ఎప్పుడు క్రియేట్ చేశారు? అబౌట్లోకి వెళ్ళి చూద్దాం. March 28, 2021లో స్టార్ట్ చేశారు. ఇప్పటికీ 84,000 మెంబర్స్ వచ్చారు. అసలు వీళ్ళు ఎన్ని వీడియోస్ ఉన్నాయి ఇక్కడ మనకి స్క్రోల్ కింద చేసుకుంటే కౌంట్ తెలియదు. ఒకసారి మనం గూగుల్లో సోషల్ బ్లడీ అనే దానికి ఓపెన్ చేసి చూసి ఎంటర్ యూజర్ నేమ్ అని క్లిక్ చేసిన దగ్గర రింగ్ సౌండ్ ఎంటర్ చేయండి. సో అప్పుడు మనకి యూట్యూబ్ సంబంధించిన డీటెయిల్స్ అన్నీ వచ్చాయి. సో టోటల్గా వీళ్ళు 87 వీడియోస్ అనేది అప్లోడ్ చేయడం జరిగింది. సో దీనికి సబ్స్క్రైబర్స్ 84.9K సబ్స్క్రైబర్స్ వీళ్ళు గెయిన్ చేశారు. సో 21 అంటే 1.5 yearలోనే వీళ్ళు 84K సబ్స్క్రైబర్స్ వీళ్ళు గెయిన్ చేయడం జరిగింది. సో రింగ్ టోన్స్ ఎంతమంది చూస్తారు పర్ డే? సో చూసుకున్నట్లయితే సో ఇక్కడ చూడండి, ఎవ్రీడే 100 సబ్స్క్రైబర్స్ ఉండడం జరుగుతుంది. టోటల్గా చూస్తే యావరేజ్గా 50,000+ వ్యూస్ అనేది రింగ్ టోన్ని చూడడం జరుగుతుంది. సో రింగ్ టోన్స్కి క్రియేట్ చేయడం ద్వారా ఆన్లైన్లో ఎంత స్కోప్ ఉందనేది మీరు దీన్ని చూడొచ్చు. సో అదేవిధంగా అసలు రింగ్ టోన్స్ని ఏ విధంగా క్రియేట్ చేయాలి, సో రింగ్ టోన్స్ మనం ఏ విధంగా క్రియేట్ చేస్తే మనకి ఎక్కువ వ్యూస్ వస్తాయి అనే టాపిక్లోకి వెళ్దాం. సో రింగ్ టోన్స్ని ఎలా క్రియేట్ చేయాలి అంటే ముందుగా క్యాన్వాని ఓపెన్ చేద్దాం. సో క్యాన్వాని ఓపెన్ చేసి మనం దేన్ని రింగ్ టోన్గా క్రియేట్ చేయాలి అనేది చూద్దాం. ముందుగా క్యాన్వాని ఓపెన్ చేసి మనది వీడియో యూట్యూబ్లో కాబట్టి వీడియో ఓపెన్ చేశాను. సో ఎంటీ వీడియో బ్లాంక్ తీసుకోండి. సో అదేవిధంగా వచ్చింది. ఇందులో మనం ఒక ఇమేజ్, సో నేను ఆల్రెడీ ఇమేజ్ డౌన్లోడ్ చేసి పెట్టాను. కేజీఎఫ్ మూవీలో నుంచి మెహబూబా సాంగ్. సో ఇది మెహబూబా ఇమేజ్ అనేది ఫుల్ స్క్రీన్ చేసుకున్నాం. సో ఈ విధంగా ఫుల్ స్క్రీన్ చేసి సో చూసారుగా. సో దీనికి మనం రింగ్ టోన్ పెట్టాలి. రింగ్ టోన్ అనేది మెహబూబా డౌన్లోడ్ చేసుకుని ఇందులో అప్లోడ్ చేసుకునే విధానం ఉంటుంది. సో ఈ విధంగా సో చూసారుగా, ఈ విధంగా సాంగ్స్ వస్తుంది. సో మీరు ఇవంతా పెట్టవచ్చు. సో ఈ విధంగా లేయర్స్ తీసుకోవడం జరిగింది. సో ఇందులో కూడా మనం ఇమేజ్ అనేది సెలెక్ట్ చేసుకోవాలి. ఇమేజ్ని సెలెక్ట్ చేసుకుంటున్నాను. సో ఇమేజ్ని మనం ఫుల్ లెంత్ చేసుకుందాం.
స్క్రీన్ ఫుల్గా చేసుకుంటే సో ఈ విధంగా అన్నీ ఇదే విధంగా ఫుల్ వంటి చేసుకుందాం. సో ఈ విధంగా చేసుకోవడం ద్వారా మనకి కాపీరైట్ ఇష్యూ అనేది రావడం జరగదు. ఎందుకంటే మనం యూట్యూబ్లో గైడ్లైన్స్ ప్రకారం 1000 వాచ్ టైం, 1000 సబ్స్క్రైబర్స్, 4000 వాచ్ టైం అనేది రావాలి. సో వితౌట్ యూట్యూబ్ ద్వారా కూడా మనం ఎలా చేసుకోవాలని చూద్దాం. సో ఈ విధంగా చేసాము, దాని ప్రకారమే రింగ్టోన్ అనేది క్రియేట్ చేసేసాం. సో ఇందులో కొంచెం టెక్స్ట్ అనేది ఇవ్వాలి. సో లింక్ ఇన్ డిస్క్రిప్షన్ లేదా లింక్ ఇన్ డిస్క్రిప్షన్ చూసినట్లయితే సో అదేవిధంగా మనం డిస్క్రిప్షన్లో చాలా ఉంటాయి. అలా విధంగా డిస్క్రిప్షన్ అనేది మనం చాలా బాగా ఇవ్వాలి. సో మనం ఈ సాంగ్ అనేది మనం దీనికి డిస్క్రిప్షన్లో ఇస్తాము. లింక్ ఇన్ డిస్క్రిప్షన్ అని రాసి సో ఇది కొంచెం బ్లాక్ వాయిస్ బ్లాక్లో ఉంది. సో మనం ఇది వైట్ చేద్దాం. సో ఈ విధంగా దీన్ని కొంచెం కిందికి స్క్రోల్ చేసి వచ్చేస్తారు. ఓకే, సో ఈ విధంగా చేయడం జరిగింది. సో దీన్ని మనం సేవ్ చేసేద్దాం. డౌన్లోడ్ చేద్దాం. సరిగా డౌన్లోడ్ అనేది జరుగుతుంది. విత్ ఇన్ వన్ మినిట్లో మనకి పూర్తి వీడియో డౌన్లోడ్ చేయడం జరిగింది. సో ఇది డౌన్లోడ్ అయ్యే టైంలో మనం సో ఈ వీడియోని మనం డైరెక్ట్ యూట్యూబ్లో అప్లోడ్ చేస్తే మనకు అమౌంట్ అనేది జనరేట్ అవుతుందా? సో కాదు. సో మనం ఏం చేయాలంటే నేను మీకు ఒక వెబ్సైట్ చూపిస్తాను. సో ఆ వెబ్సైట్ వచ్చేసరికి DLUPLOAD అనే వెబ్సైట్లోకి మనం రిజిస్టర్ అవ్వాలి. మీ పేరు, జీమెయిల్, పాస్వర్డ్ ఎంటర్ చేసి రిజిస్టర్ అన్న వెంటనే మీకు మీ మెయిల్కి ఒక లింక్ అనేది రావడం జరిగింది. సో ఈ విధంగా రావడం జరుగుతుంది. DLUP అప్లోడ్ అని రావడం జరుగుతుంది. సో కన్ఫర్మ్ ఈమెయిల్ క్లిక్ చేయండి. సో మీరు కన్ఫర్మ్ ఈమెయిల్ క్లిక్ చేసిన వెంటనే మీకు ఈ విధంగా రావడం జరుగుతుంది. సో మీరు ఏం చేస్తుంటే కన్ఫర్మ్ క్లిక్ టు యువర్ లాగిన్. సో నేను ఆల్రెడీ రిజిస్టర్ అయ్యాను కాబట్టి ఒకసారి నేను చూస్తున్నాను. అలాగే పాస్వర్డ్ ఎంటర్ చేయండి. మీరు ఎప్పుడైతే క్రియేట్ చేస్తారు కదా, సో ఆ పాస్వర్డ్ని మీరు ఎంటర్ చేయండి. సో చూసారుగా ఓపెన్ అవుతుంది. సో ఈ విధంగా ఓపెన్ అవుతుంది. సో DL అప్లోడ్ అనే వెబ్సైట్ ఈ విధంగా ఓపెన్ అవుతుంది. సో మనకి పేఅవుట్ అనేది ఎప్పుడెప్పుడు జరుగుతుంది? ఎవ్రీ సండే, ట్యూస్డే రోజు మనకి పేమెంట్ అనేది జరగడం జరుగుతుంది. సో చూసారుగా మనకి స్పేస్ అనేది 250 GB ఫ్రీ స్పేస్ ఉంటుంది. సో 250 మనం ఎక్కువ వీడియోస్ చేస్తూ ఉంటాం. మనం 250 తర్వాత ఏం చెయ్యాలి అనేది క్వశ్చన్ అనేది రావడం జరుగుతుంది. సో దీన్ని మనం ముందుగా స్టెప్ బై స్టెప్ చెప్పుకుంటూ వెళ్దాం. సో 250 GB స్పేస్ రావడం జరుగుతుంది. సో మినిమం విత్తనాలు వచ్చేసరికి $1. సో ఈ విధంగా మనం సో ఇందులో మనం అప్లోడ్ చేసి చూద్దాం. సో అప్లోడ్ ఫైల్ ప్లేస్ మీద క్లిక్ చేసి సో టైటిల్ వచ్చేసరికి KGF సాంగ్. సో డిస్క్రిప్షన్ ఇవ్వండి. సో నో యాడ్ సెటప్, 1 యాడ్ 2 యాడ్స్ అనేది చూడండి. సో 3 యాడ్స్ పెట్టుకుందాం, అక్కడ ఉంది కదా. చూస్ ఫైల్స్ వచ్చేసరికి చూద్దాం.
లింక్ ఇన్ డిస్క్రిప్షన్ డౌన్లోడ్ చేశాను. సెలెక్ట్ తమ్నైల్ వచ్చేసరికి తమ్నైల్ పెట్టాను. సో అప్లోడ్ చేస్తున్నా. డిస్క్రిప్షన్ కంపల్సరీ ఇవ్వాలి. సో ఏం చేయాలంటే కేజీఎఫ్ మూవీ ఉంది, కేజీఎఫ్ మూవీ డీటెయిల్స్ అని చేసి, సో ఇందులో ఉన్నట్టుగానే కేజీఎఫ్ స్టోరీ కానివ్వండి, ఏదో ఒక చిన్న టాపిక్ని తీసుకొని, సో ఇక్కడ చూసారుగా కేజీఎఫ్ స్టోరీ ఉంది. సో ఈ స్టోరీని మనం కాపీ చేసుకొని ఇందులో డిస్క్రిప్షన్లో మనం పేస్ట్ చేసాము. సో అప్లోడ్ చేస్తున్నాం. సో అప్లోడ్ అనేది జరుగుతూ ఉంది. 7% కంప్లీట్ అయింది. సో మనం రింగ్ టోన్ కాబట్టి ఫాస్ట్గా అప్లోడ్ అవుతుంది. సో చూసారుగా. సో ఈ విధంగా మనం అప్లోడ్ చేసిన తర్వాత మనం ఒక లింక్ ఆల్రెడీ జనరేట్ చేయడం జరుగుతుంది. అప్లోడ్ అవుతుంది. సో అప్లోడ్ అయిన వెంటనే మీకు లింక్ ఎలా జనరేట్ అవుతుంది అనేది చూద్దాం. సో చూసారుగా అప్లోడ్ ఫాస్ట్గా అవుతుంది. ప్రజెంట్ 75% అనేది జరిగింది. సో ఈ అప్లోడ్ అనేది మీ ఏరియాలో నెట్ స్పీడ్గా ఉండే టైంలో మీరు అప్లోడ్ చేస్తే మీకు ఫాస్ట్గా అప్లోడ్ అనేది జరుగుతుంది. సో 90%, 92, 95, 97, 98, 100% అనేది అవడం జరిగింది. సో ఇప్పుడు చూద్దాం. సో ఫైల్స్ లోడింగ్ అవుతున్నాయి. సో చూసారుగా డియుపిఎల్ ఫైల్స్. సో ఇక్కడ ఆల్ ఫైల్స్ అనేవి దీన్ని మనం కాపీ చేసుకొని ఒక నోట్ ప్యాడ్లో పేస్ట్ చేసి పెట్టుకోండి. సో అదేవిధంగా మనం అసలు మనకి ఎంతమంది చూడడం వల్ల, అలాగే ఎంతమందికి మనకి అసలు అమౌంట్ ఎలా వస్తుంది. సో అప్లోడ్ చేసాము, లింక్ పెట్టేసాము, సో అమౌంట్ ఎలా వస్తుంది అని మీకు ఒక డౌట్ రావచ్చు. సో నేను క్లారిఫై చేస్తాను. సో అమౌంట్ అనేది మనకి యూట్యూబ్లో ఈ వీడియో అప్లోడ్ చేయడం ద్వారా డిస్క్రిప్షన్లో లింక్ అనేది మనం ఇవ్వడం జరుగుతుంది. సో 1 lakh మెంబర్స్ మన వీడియోని చూసి 10,000 మెంబర్స్ ఈ లింక్ డౌన్లోడ్ చేసుకోవడం ద్వారా 1000 డౌన్లోడ్స్కి మనకి ఎంత అమౌంట్ వస్తుంది. సో 1000 డౌన్లోడ్స్కి మనకి ఎంత అమౌంట్ వస్తుందో ఒకసారి చూద్దాం. సో డిఎల్యు అప్లోడ్లో పేఅవుట్ రేట్స్ ఎలా ఉంటాయి ఒకసారి కింద స్క్రోల్ చేద్దాం. సో చూసారుగా బేసిక్ పేఅవుట్ రేట్ ఫర్ ఫ్రీ యూజర్స్. మనం ఫ్రీగా రిజిస్టర్ అయ్యాం కాబట్టి ఫ్రీ యూజర్స్. సో 1000 డౌన్లోడ్స్ ఉన్నాయి. సో 1000 డౌన్లోడ్స్ అయినప్పుడు మనం ఇండియా, సో యూఎస్ఏ డౌన్లోడ్స్ అయితే మాత్రం $15 వస్తాయి. సో ఇండియాలో డౌన్లోడ్స్ అయినా మనం $5 రావడం జరుగుతుంది. సో డాలర్ ఈక్వల్ ఎంత? సో చూసినట్లయితే USD టు INR. సో కన్వర్ట్ చేద్దాం. సో అయినా చూపించుద్దాం ఎక్స్చేంజ్ రేట్ ఎంత ఉందో. ప్రతి యాడ్స్ రావడం జరిగింది. సో 5 USD మనకు రావడంతో 403 రూపీస్ అనేది రావడం జరుగుతుంది. సో 10,000 మెంబర్స్ మనకి డౌన్లోడ్ చేయడం ద్వారా $50 అనేది రావడం జరుగుతుంది. $50 ఈక్వల్ టు 4,035 రూపీస్ అనేది మీకు రావడం జరుగుతుంది. సో అలాగే సో అసలు ఇది డియు అప్లోడ్ అనేది వెబ్సైట్ అసలు జెన్యూనా, అసలు పేఅవుట్ ఎవరికైనా ఇచ్చిందా లేదా? సో చూసుకున్నట్లయితే చూసారుగా డిఎల్ అప్లోడ్ వెబ్సైట్లో ఏగా సైట్ పేయింగ్
Amount received $14. Amount received $14. Amount received $800, $8, $13, $40, $14, $38. Amount received $54. But paying downloading platform, best platform is the wallet. I received withdraw $54 my payout Paytm wallet and I successfully received. సో ఈ విధంగా రివ్యూస్ అనేది చూడండి ఒకసారి, నెగిటివ్ రీప్లేస్ అనేది లేదు, 100% అనేది మనకి అమౌంట్ అనేది రావడం జరిగింది. సో అదేవిధంగా మనం ఫ్రీగా రిజిస్టర్ అయితే ఇలా. సో పెయిడ్స్ కూడా ఉన్నాయి కానీ మనకు పే అవసరం లేదు, ఫ్రీ ఆఫ్ కాస్ట్లో వితౌట్ ఇన్వెస్ట్మెంట్తో మనం ఎలా చేయాలో అనేది చూద్దాం. సో అదేవిధంగా క్యాన్వా గురించి చెప్పాను, ఇది చెప్పాను. సో మీకు ఎలా ట్రెండింగ్ సాంగ్స్ ఎలా డౌన్లోడ్ చేయాలి, సో ఆ ట్రెండింగ్ వీడియోస్ని ఎలా క్రియేట్ చేయాలి. సో మన ట్రెండింగ్లో చేస్తేనే మనకి ఎక్కువ వ్యూస్ వస్తాయి, వ్యూస్ రావడం వల్ల డౌన్లోడ్స్ పెరుగుతాయి. సో ఈ విధంగా మీరు చేసుకున్నట్లయితే మీకు ఎక్కువ వ్యూస్ అండ్ డౌన్లోడ్స్ అనేది రావడం జరుగుతుంది. సో ఆ విధంగా కంటెంట్ మన రింగ్టోన్స్ ఏ విధంగా ట్రెండింగ్ వీడియోస్ని మనం చేయాలనేది మనం నెక్స్ట్ వీడియోలో చెప్పుకుందాం. సో ఎవరైతే ఇంతవరకు సబ్స్క్రైబ్ చేయలేదో సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోస్ కోసం బెల్ ఐకాన్ని క్లిక్ చేయండి. బెల్ ఐకాన్ క్లిక్ చేయడం ద్వారా మీకు నేను అప్లోడ్ చేసిన వెంటనే మీకు నోటిఫికేషన్ ద్వారా రావడం జరుగుతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.